লাগি লীলা করছো?" বুলে, "না, কান্দিও না। আসলে আমি কিতার লাগি লীলা করি, আইজ তুমারে সবটা খুলিয়া কই। একটা জিনিস চিন্তা করিও, এই যে আমার বাইচ্চা, আমার ফুয়া বিটায় পূব পশ্চিম অইতে পারে না, আরুয়া প্রতিবন্ধী। আল্লায় দুই ফুয়া দিছইন, এগু লন্ডন আর এগু আরুয়া দেশো। আমার গেছে লাগের আমি যুদি মরি যাই, আমার ই ফুয়ায় চলিয়া খাওয়া তার লাগি বিরাট বড় কষ্ট অইযিবো। তার লাগি হেলেনা, আমার বাইচ্চায় ডাক্তরি, ঘরর খরচর যত টেকা দেয়, সব টেকা আমি আমার বাইচ্চার নামে অ্যাকাউন্টো থই তার ভবিষ্যতর লাগি। আর আমি মন্তাজ আলীয়ে হকরার লাখান মানষর দ্বারে দ্বারে খুজি, মানষর গেছে খুজি, রাস্তাত পাইলে খুজি, ফেরিআলা পাইলে খুজি, কেউ লন্ডন থাকি আইলে বাড়িত যাই। মানষে আমারে চেষ্টা চেষ্টা কইয়া আমারে গাইল্লায়। একটা জিনিস চিন্তা করো, লন্ডনি ফুয়ারে যখন বিয়া করাইমু, তারও একটা ভবিষ্যৎ আছে। কুন ফুরি আনমু, বালা মানষর ফুরি আনমু না খারাপ মানষর ফুরি আনমু? যুদি আমার ফুয়ারে তাইর পট্টিত ফালাই দেয়, তাইর পট্টিত যুদি আমার ফুয়ারে ফালাই দেয়, তাইলে আমার বাইচ্চার ভবিষ্যৎ অন্ধ। ওটার লাগি আমি যত টেকা গইলে না, ও আমার বেডর তলে ব্যাংকর কাগজ আছে, গিয়া দেখো, গিয়া ব্যাংক যাচাই করি দেখো কত লাখ টেকা আমার বাইচ্চার নামে থইছি। কারণ যুদি আমি মরি যাই, আমার বাইচ্চা কার দুয়ারে যাইবো? কার কাছে গিয়া আমার বাইচ্চায় তার ভবিষ্যতর উপায় খুঁজবো? একমাত্র বাবায় বুঝে ফুয়ার ভবিষ্যৎ কতটুকু। আপনারারে কইরাম, আমরার সমাজো অনেকর সন্তানাদি আছে, বাইচ্চা কাইচ্চা আছে, দেখবারে দুই ফুয়া বালা, এক ফুয়া অন্ধ হয়তো কিবা প্রতিবন্ধী। একটা জিনিস মাথাত রাখবা, মা বাপ অকলে বাইচ্চা কাইচ্চা বিদেশ দিয়া না নি রং ফুর্তিতে খাইবা না, সিধা ফুয়ার লাগি চিন্তা করবা, তার ভবিষ্যতর চিন্তা করবা। দেখবারে দুনিয়াতও শান্তি, আখেরাতও শান্তি। ভাই রে।